딤체 소형 김치냉장고를 찾고 계신가요? 25년형 딤체 소형 뚜껑형 김치냉장고 1201는 그야말로 김치 애호가를 위한 완벽한 선택입니다. 이 제품은 공간을 효율적으로 활용할 수 있는 소형 디자인으로 주방이나 다용도실에 손쉽게 배치할 수 있습니다. 1201의 넉넉한 용량은 다양한 종류의 김치를 보관할 수 있어 가족의 입맛을 모두 만족시킬 수 있습니다. 또한 최적의 온도 유지 기능으로 김치의 신선함과 맛을 오래도록 지켜줍니다. 세련된 뚜껑형 디자인은 사용이 간편하고 내부 공간이 넓어 청소와 정리도 쉬워요. 지금 바로 이 제품으로 김치 보관의 새로운 차원을 경험해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.